มื้อนี้วันที่ 16 มีนาคม 2569 ท่านผู้ชม สิมาเติมน้ำมันจักหน่อย สวัสดีครับผม 95 เต็มถัง ยังจำกัดบ่ หรือว่าเติมได้ปกติ สำหรับมื้อนี้ สำหรับมื้อนี้ดีเซลหมดแล้วเนาะ วันที่ ปกติก็คือเขาบ่ได้จำกัดแม่นบ่ เติมได้ปกติ นะ นี่เดี๋ยวถ่ายอยู่นี่นี่ เดี๋ยวอันนี้เอาอย่างนะ เต็มถังกันหมด แม่น 95 เต็มถัง ส่วนมีแนวโน้มบ่ว่ามันจะหมดพวก 95 91 E20 เนี่ย มีแนวโน้มไหมสำหรับวันนี้ บ่แน่ใจ ส่วนดีเซลหมดแล้วมันมาประมาณจักโมง บ่แน่ใจคือกันเนาะ เออ มื้อต่อมื้อนะ ปั๊มนี้กับปั๊มล่างนี่เครือเดียวกันบ่ แสดงว่าข้างล่างก็หมด อ๋อ ข้างล่างก็หมด ดีเซลนะ สำหรับดีเซล อันก็หมด อ๋อ เหลือแต่ดีเซลพรีเมียมบ่ เหลือแต่ดีเซลพรีเมียม เหลือหยัง เหลือหยัง 95 91 E20 พรีเมียม เพิ่นจะเติมน้ำมัน เดี๋ยวเฮาขยับรถหลบให้เพิ่นก่อน มันหมดแล้ว มันหมดแล้วเด้อท่านผู้ชมเด้อ มันหมดแล้ว บ่ได้กักนะครับ บ่ได้กักตุนนะครับ บ่ได้หวงนะครับ อยากเติมทุกคันว่าซั่น เพิ่นว่า แต่ว่ามันบ่มีให้เติมรถ แสดงว่ามื้อนี้ก็ยังบ่ชัวร์ว่าน้ำมันสิมายามใดเด้อเนาะ โอเค ตามนั้นนะทุกคน ให้คำตอบยังไม่ได้นะครับ เช็ควันต่อวัน ปตท. นะ สาขาโนนดินแดง ทั้งสองปั๊ม ปตท. นะครับ ติดทางหลวงหมายเลข 348 อำเภอโนนดินแดง จังหวัดบุรีรัมย์ อ่ะ ประมาณนี้อะทุกคน แจ้งข่าว